財，紅包拿來。恭喜恭喜發財來，啊檳城福建慶祝新正。嘿，今年過。每個人的嘴裡見面第一句話就是恭喜恭喜，恭喜恭喜啊恭喜恭喜恭喜你！各位聽眾，真正歡喜人，這個禮拜才倒轉來檳城福建的節目參加我人過新正，攏但是這個禮拜對檳城個了就一個人是對去過新正咯，所以真正歡喜人這個禮拜來參加，這個禮拜咧今日是幾號？等我看，今日是新正過啊，今日是初幾啊？等我算看先，初三、初一是3號嘛，上一是7號啦，是初一、初二、初三、初四、初五啦，今日初五了。恭喜發財，恭喜發財！希望你人紅包趁了大大包，生意做啊順順利利，他趁這這這這這鐳上個，你若是去檳城福建度講朋友，你去咧講過一定者，我對趁我對這發財。感謝感謝，這禮拜欲介紹我特別嘉賓，特別嘉賓呢是一陣呢，這禮拜特別嘉賓，哎喲，微微娃娃係狗，特別嘉賓是微微娃娃係狗。微微娃娃歡迎，Hello，大家好。哎喲，這 echo 嘅你聲，講下。哦，我開到這個時候，恭喜發財。 Hello，Hello，Hello，恭喜發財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 。阿咪，哇，好聽，好聽，首歌，我嘅知道。我冇聽喂。阿咪冇，哈哈。等我 try 過。今日來部。我 try 講下。 Hello，Hello，Hello。嚟啦，一二三，咱咱一二三，咱講恭喜發財係咪？啊，好好好好。一、二、三，恭喜發財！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 紅包拿來！好啦，恭喜啊！恭喜恭喜發財！好了好了，微微娃娃，恭喜發財！那個就是這，那這禮拜特別嘉賓個就是金佩，歡迎。嗨，大家好，恭喜發財！今日新正談咗一包，豬豬啲巧伊幾擺啊？I mean sorry，卜卜。豬豬啲巧伊買大聲啊？應該是無毛病，但我佇大叮當咯。哦，哈，無毛病，無毛病，你敲你卜卜啊？Sorry，我毋知敲，我毋知，sorry sorry。嗯，那個阮特別嘉賓無毛病，歡迎。啊，感謝感謝，恭喜大家。恭喜發財，恭喜發財。恭喜發財，嗯，無毛數，無毛數是。恭喜發財，今年好大發啊！嗯，發啊發，要緊不怎麼發的呀。就就你敲伊個物件，伊伊基本，噠噠噠是句。不是我。點過來，無人敢出聲，點過來。也不是我。哎喲，加加我跤踢著我，我跤踢著我水鹹鹹倒去規大凹。等我敲一聲，敲一聲，欸，恭喜發財！我每每個人看這個啊，今年啊，今日初五啊，攏趁紅包趁著濟鐳哦。有濟。趁幾鐳咁咁配趁多濟？兩三千。應該是有500，500萬。若是講我有趁著1000塊，講我請攏食袂見。哇！我食阿公館的阿公。像你阿公啊？啊，像我食的阿公。就是阿公館。小小學啦，你阿公了呀，阿公館。阿公的啦。就適合小學頭整下。啊。哦，小學頭整咗。你講一下。會派單咯，阿公。阿公派單咯。我想食咁配阿公。唔係，袂彼個彼個太貴啊，袂使可能難食。你阿公有見招嘅那邊？這頭死啦！你阿公那邊有見招？咁會咧，阿波啦咪見招，還是咁難去見招？芭蕉。哦，芭蕉，芭蕉。有芭蕉。 Pisang awak 啊，pisang saya。唔，你是講咩 topic 啊？啊，真正係阿公，唔知阿公。托尼。梗係結招。托尼，托尼。講佢紅包趁啊濟，為話我趁紅包，欸，為話我斷起嚇。斷咗啊！你都冇關。你冇 online 叫啊？ offline 我靠佢。有佢別緊，兩個這等你冇介紹兩個特別嘅邊南西歡迎。恭喜發財，新年快樂！嗯，恭喜恭喜恭喜！恭喜！有特別嘅，歡迎恭喜！係恭喜發財，大家好。紅包趁濟哦。會使呢，無咪教啊。無咪教啊？就見啦，佢趁撥過啦，啊未錯無趁撥過。攏要哦，嗯，我攏攏要予我紅包係使去邊咧學見大家們幫哎呀，哎呀，廣告單就收紅包，感謝感謝啊！啊，點解我甲訂？你都要訂我紅包係？嚇！你都要訂啊？咪咁會？快！對啊，我甲按呢快偷紅包的咩？按呢快偷紅包來看的咩？Normally 是等櫃要揣15啊！嚇，無啊！我一頭人學我是咁樣，我就 M 嘢咯。我而家我是開我這我哋是老老老大喎，另外老老個差唔多15啊，過來偷來看。我過來。我準備看了寫起來喎。我寫起來。你毋是一頭先正，是一看到紅包開啊，就是舉來搏攪係咩？無啊無啊，我是我無搏攪的，我是開來看啊，寫起來幾類的。那按怎寫起來幾類？我們未知講是每個咁咁咁嗎？哦。那到到舊年的，啊到啊到我搬的時候，我搬到對面。哦，你做 research 啊？你就是 graph 嚇？一隻 graph。係啦，啊，特特你看要加是減去哦。你 Excel 嚇？Excel 寫起來你出咗你紅包只有 graph 嚇。是哦，有咧有咧啊，正網殺的咯，伊會減去咯紅包。就是哦，行政當派嘛。無伊講，無你大漢咧，應該是你撥紅紅包啊，毋是你學紅包啦，所以減予伊減紅包。你無學你啊？我學招學招。古早是200，當然變60去迄個稅款的咯。嚇！哇哇，這真慘啊，真濟200變60。這是較過分淡薄啦。哦。過分咯！人物件咧貴的無加閣加減，咪敢若使，應該袂好勢。係咯。啊對，啊對，啊對，拍嗬。欸，死啊，等下。係咪做？係咪？先正講咪死啦，唔先正死咪講死。啊，怎怎，我倒對來，我倒對來，等陣啊。嚇，OK。啊，OK。我啦，會話係咪做？哇！等等等等等啊。嗯。無，我是欲問人，嗯，人家了對邊來我，啊，你無嘛白，無嘛白，佢在對險。講下，金佩。無嘛白。無啊，你頂啊，咩數？金佩個啲個。無冇無冇白講我先。啊，背過啦。我有聲戲我 call 變咗。啊啊。嗯。啊無啊無，這無嘛白你對邊來我，真正。無無對。我見你無對真正，你真正是毋是逐逐年對啊？啊，幾年我對，我啲我無我無佇。了幾年我我我我無通對，啊我啊佮人抱三隻狗。了了，你共自己傾偈啊是啊是正？你幫我對哦。自己一個人。自己一個人。是咯。你食燒伊咪對嗎？啥物事咪對？食燒啊？啊咯。無啦，我顧狗，我三隻狗我哦，了了你無對啦，啊啊啊老狗囝有對啦。啊，老狗囝對。無我對。哦，健康好，三隻狗佢哋過吼，了特別平常時你出來邊個時住佮你鬥過啊？啊，主領主領主領。哦，主領有個。哎，仲有邊啊？啊，好好。欸，了，閣有人講新正時吼。攏當然換車人，你是換出鋪一道啦，但係換對對出鋪對對，除是你欲細緻淡薄啊。因為嗬，啊金佩會告訴講講，攏會記，咩告訴金佩？攏會記金，攏會記金佩到底呢邊車位嗬。有時啊講伊伊的車，就就浪車啊，拍領導拍領導呢，曉曉金佩。啊哈哈哈！對對對。然後。嚇對。你說你你剛講嘅 before 我叫你講看你學著蝦米，當你浪車時，然後你講講看你經驗是按怎佇浪車時？佇浪車時誠驚哦，會 feel 到成日講話，你你會在一瞬間，你會失去所有的親人哦。講福建話怎講？你你會感覺講佇佇幾分鐘的點聲，你會你會想啊無個了，你你。捌你有的物件，啥你你 family 啊，你厝內人啊，你物件甲了咯。Because 真真奇怪的，actually 一個一個 accident happen 的時是真正真正，按怎講有淡薄刺激的，可能因為下晡4點本無落雨，tapi 車會按呢款摸摸啊吼，會予一頂 track 弄著啊，閣再 lost control 弄著 divider 啊，閣拍領導三 round 按呢款。哦。 But 真正 lucky 的是講 family 甲了閣活掉咯。哦，咁無人著傷啊？的時啊，嗯，傷淡薄咯，烏青淡薄著著，因為拍領導的事嘛，伊拍領導的事講著蝦米甲了嘛。Tapi before 阮去 trip 的時，阮閣有做去做啥啊卡的 service，阮去 check 甲了的 tyre alignment 啊，逐逐項物件本有 check 甲了。我使問你啥物車？哈？我使問你啥物車？ Toyota Innova。欸，你毋知就是你知 Toyota 在這 recall 有關係個伊 Toyota 伊個伊個 acceleration 的物件。你知毋知到 US 嘛？這一頂車有對，到 Toyota 會 recall 嘛？毋知有毋知有上我咧影響？有時對兄，該無想過啊！你講正美國都攏當知哦，美國嘛這這這這 case 哈喏。伊車上風險家己創起來袂嚇啦。 Hello，我聽過，我聽過，都無聽過。到底 US 是這一頂，毋是這一頂啦，幾若 case 啊，了這一人佇講著用 recall 嘛，講這伊個這 Toyota 有個車吼，伊個車家己伊油家己直直創咧袂 brake 的就。喲，是咯是咯，我聽過。嗯，有我聽過。但咁佢個，這毋是干焦 Toyota 爾啦。咱人家己本地車本身，反正定定 recall 都對去檢查 screw 啊，啥物啊。嗯，特別完全美國這大事嘛，這 Toyota 的事啊。但譬如你來吼，嗯，嚇對啊。但譬如你毋知是毋是每類 Toyota dealer 可能是關係甲樣的 recall，毋知關係甲 recall 物件。你你到底？聽講是伊車卡嗰時係咪？毋是，我聽講這是車卡的事嗰陣喎。伊毋知伊 floor mat 會徛著伊的油啊，把迄個蠟油的為啥物？哦，是啊。咩？哈，我直接就是講咯，我我毋我毋知有關係無關係啦，是美國咧有 research 特別 research 出來 result 是 actually 啊政府 check 了，伊講特別無無 show 講有 mechanical problem 啦，特別我我毋知講是有關係無關係咧，你整個幾若 accident 的 case，伊伊車就是就衝起來曉，伊袂響，了蠟油袂響，伊一直直衝直衝哈爾。哦，我毋知你使你使去問嘛？recall 咯，看有關係哦。我我翁阮是捌攏換 Toyota 本嘛，了9月換哦，到捌攏啊，伊因為新車啊，伊做啊做五六道咯，知哦，有 problem，所以吼之前捌攏應該是 solve 無問哦，因為我上擺彼個 consultant 來咯對哦。哦，伊毋是伊毋是講，actually 其實你來較厝啊。 Quite major 的 problem 啊，毋是唔係。其實伊伊毋是伊毋是講這一定正 actually accident 嘛，你敢毋知兩三個 case 啦，正美國的，是講毋是特別有 accident 死人咧，幾若幾若 case 特別有得傷的怪基本啊，特別樣樣 test 樣都無講伊伊 result 都無講咩，伊有 recall 啦，特別伊 test 出來都無講是 mechanical problem，特別我毋知啦，近期先講你車是對到我叫你 maybe 去問問看咯，他們聽嗯嗯嗯。你可以出 online recall，but anyway 你講較要緊的物件就是講，往時車歹的物件是往時是無無無法度啊，往時啊，特別我講你你經驗到底彼邊是你你到底車你你換車是一換車？我 father 換車。你 father 換車你坐佗落？我坐佇第二格位。哦，第二格位啦。嗯。了。我坐第二格。有 something 按怎你你伊 happen 的時陣，你你看著物件？伊因為我是一個較輕眠的人啊，像我睏的時候，時有人行過，我會醒。哈，我佇睏的時，我 feel 講開頂車頂，反正搖了，佇切掉嗰度，然後我就開目睭，我開目睭，我看著我 father 佇掠蛇了啊，彼時，我就講伊哦，我問伊講你佇做咩事？伊講我我我把我我佇 control 了，我佇 control 了啊。然後伊一 head 去彼個 emergency lane 的時候，紅喺彼個 track 啊，反彼個 truck 啊 truck 啊落過來咯，落過來伊就想，到頭前落來啊，閣再掠了彼 steering 邊啊後尾落來，落來啊嘛，伊落來頭前落來，閣再掠 steering，嗯？伊伊伊到底後尾落來啊？你看出名啊？嗯對，嗯對。落來後尾啊，咧過後閣再啥 from 第三個第三條吼落，朝起到 divider 彼一條去的反儂，咧到到 divider 的時候，伊就是一頭拍領導啊。就拍領導啊！彼時我是開著目睭的，所以我是看著我是看著天的色，咧看著塗跤的色，我閣再看著天的色，閣再看著塗跤的色的，咧看看著天的色的時候，講起啊！已經已經已經是講起啊！已經是慢慢開門啊落車咯。特別我有講啊，我講啊，計日啊好無聲。哎喲！我講啊，我誠驚，我誠驚。你你感覺我就明白，你感覺我就明白，因為我共你講我我 O1 的時，我拄 O 1 的時吼，我共你 same thing 的，我 accident 真正大 accident，特別我無你人按呢 lucky，我的車的人除了我哦，第一我的傷是第一細之外哦，剩的甲了啊是啊頭破啊，手手指腰腰骨折，跤摔跤甲了，摔脫輪，我無論的 lucky。我我換80年咯，我換，所以我才明白你的感覺的。怎是是有啥物事吼？你爸吼有影是真正糾結。你你你你是你想愛蝦物無事，你家己蝦物件，甲了你你受彼個疼咧。因為我看著我朋友甲了疼，彼時我甲了，我的車愛我的車愛掛愛舊咯，我的朋友出袂著來了，佇內面出袂著，愛用舊吼。了袂單了嘛，我等 ambulance 上咯，一點鐘本袂到，9個字本袂到。我翁的頭吼，一頭上甲彼個鋼款流了，彼個血。喲！哦，了彼個拖車人到先，拖車人載阮去哦。了𪜶頭吼，黏了兩去去 stitch 了兩刀，一刀是政府用 stitch 甲無媠嘛，所以阮去彼個整容，彼種的。啊，這句這句這句咔咔咔咔。嗯。這句做一般嗯。哇哇哇！哦，plastic surgeon 彼邊共做彼種啊，是伊 operation 嘅 style 吼，彼共黏了40幾針。哦。嗯。我我唔會嘅感覺的，是真正。就驚。家己講我我唔買，我我買拜拜，我買你少年去，我買你少年去，種感覺。嗯。有會做。嗯。我問你做咩事？做咩事？咱真正是欲欲來講按呢 serious 的話題咧，是。我淡仔咁陪講，你講你你感覺著啊，你啊你你做咩事？你拍領導啦，你想看你規頂車人，敢了嘛是特別穿著彼个 safety belt，你你該會安怎，該會無事咯。對，對對對，because 弄了的時哈，because 弄了的時哈，伊第一擺拍領導的時啊吼，後尾後尾 Innova 有三格嘛，尾尾一格的玻璃已經是破，已經是碎啊。已經是破，已經是出去，已經落佇路中啊。所以 if 後尾的人第三格的人啊，無無綁 safety belt 來講，已經是噴出去啊。已經是噴出去啊。OK，if 伊噴出去來講，後尾的車會好 brake 來講，伊嘛可能無死咯。But if 後尾的車袂好 brake 來講，伊是已經迷你啊咯。你你你淡仔時，你你講講啊，你有啊袂浪的時，你閣有煩苦，敢人就穿縛帶啊？對，哈對，嗯。我我我有看，因為後尾是我的我的 brother 佮伊的 friend 嘛，13歲，兩個本13歲爾。我是驚講𪜶囡仔講話講話講話，無去無去注意，反正，按呢反正 safety 的物件，因為講實啊，馬來西亞人較感覺講啊，做咩事愛縛帶咧？啊，就是後尾嘛，就是講縛帶咧。就是講我人真正係，我知講真正是當一一個人是出鋪啊，出外鋪啊，換車然後呢，所以我是特地欲共人講講這個特別較細緻淡薄，攏這頭前這後尾，凊彩到底車有 safety belt 特別成，特別要緊特別綁，你是為一個記安全來綁帶啊，毋是講為咗莫予馬兜學講路啊。嗯，莫莫驚麻煩咯，這個物件。是咯。若是講你無綁來講啊，會閣較麻煩的手尾個了。是咯，南西淡仔淡仔你的車是敢若有綁帶哦？應該10年前嘛。哦，這較久以前啦，有可能無後尾10年前毋知後尾的車有 safety belt 有本哦。頂頭的車無的喎，頂頭的車無的喎。頂啦本袂使講，本無講有無啦，因為頂擺無按呢學講愛綁帶。啊，無咩啊，無咧，所以後尾人無綁帶啦。嗯，我是好彩，我有 airbag 出來，我的車，我是無 airbag 哦，我頭先去啊。哦哦，有彼个 impact 哦。啊，我毋知，真會咁配，彼種 impact 是真正個力的咯，是真正個力的 impact。浪落去的時，彼个聲，彼个味素攏味著哦，哇，真正個力的。你味著可能是味著 airbag 的咧 explosive 的伊個噗聲，伊個爆炸。啊，了彼嗯 N 的味啦，鐵的味啦，個了。嗯嗯嗯。所以我味著是 N 的味咯。了，伊抹著塗跤的時，彼个味素啊。你看著落車時，哈，落車時你看著伊个車身軀的彼個鐵的粉啊，鐵的粉啊，了你脆脆的彼個 bumper 啦、skirt 啦，你物件了脆脆的 fiber 的物件，落甲規塗跤了本是。然後阮的車吼，因為阮弄啊，阮無弄準，就所以無 airbag。哦。哦，無 airbag。伊無 impact 著，伊無就是按呢頭前嘅 impact 著，所以 airbag 無出啦。伊無毋是因為阮毋是正面弄著的事，伊的 sensor 啊，伊 sensor 是佇正面嘛。了阮是掠蛇咧，伊拍領導變做是車頂共車。伊是啊，伊是驚伊無哈，對，伊毋是佇邊，因在到佇車身邊啊，意思。伊是佇頭頭頂面嘅底。了了咁去佮南西人有按呢經驗過，了欲交代，要緊來朋友親情，啥物物件，佮了要緊欲交代人按怎呢？出門時，當伊真正是會特別是。 service 車。 service 車嘅去 check。你 brake 皮啊，brake 油啊，tire 啦，spare tire 啦，這是定著愛的咯，這是定著愛的。綁帶，安全綁帶。哈，綁帶，了閣有的就是講，有的啥 airbag 啊，歹啊，本無去 service，因為 feel 都無咩重要啊。嗯嗯嗯，你掉掉一刀是要用掉是歹是還是就了然了？哈，對。哇！lost control 咯，較濟時我本是 lost control 咯，我換一慢爾，伊 suddenly 家己 out of control 了。伊做啥物說本是攞車，因為按間你敢我敢敢換胎仔了嘛。啊。所以 normally 吼 lost control 較濟是胎仔，我較濟問人，我朋友就講，伊講伊 accident 啊，了伊 lost control 啥物哦，啊我較濟頭一下問伊，你是毋是捌你換胎仔？所以較濟人講伊捌你較換，所以換胎仔哦，本是會危險本的，我毋知甘皮你發到有換著胎仔哦，彼个車之前有換著？無無，伊出車較捌你無換著胎仔。哦。換，所以較濟是胎仔的事，彼個 lost control。嗯嗯嗯。了了，做做，哎呀，要緊的是，有當時你看 mechanical 物件是歹技術無法度，特別咱要緊在講，咱家己會做啥物，綁安全綁帶，安全帶。若是講你綁帶安全帶清掉來講，吼，若是有啥物水來講，出啥物事來講，本好，你話你加一樣的 protection 啊嘛，通保護你嘛。袂曉你出去啊！你若是撳配車呢，咕隆咕隆咕隆，驚驚驚來講，若是你無綁帶安全帶來講，嘛是佇車內面拍恁兜出去咯。我翁捌你還免去車，本是叫人綁帶啊！我翁驚驚，伊伊伊走嘛，伊誠驚嘛，就莫做綁帶。嗰就是當你你無經驗，有經驗過的人，曉特別交代彼个無經驗，想講哎呀免的啦，不要緊啦，我騎真緊緊的啦，出去緊緊的，吼有人是人講。對對，是彼人莫綁帶吼，伊就開伊頭予伊看，若你看我的頭，然後你是假予伊看嚇。啊！你看我的頭若，就是按呢攏伊講開。這是好的，這是好的。是啊是啊。了了了，到底個到底啊講真正，咱講欲講著運氣咯，特別問看微娃娃有，可能今年的真正兔年有啥物運氣，除了穿安全帶來講，特別穿對哦，你人對哦，你人慢慢講聲啊，because 搞啲背哦，真亂。嚇，你搞你搞是你是每你人講每搞叫你講叫神見你神正係咪咪係咪係咪換啊？微啊，哦，真微啊，亂你搞真啲背亂。邊有物件。我同你講我就奇怪咗，這邊嘅人啊，有一間人有嗬，伊只是甲半暝帶伊搞出來那款驚溜啊驚的喎。哦，你搞看到白隻狗啦。一條工。你 Are you sure 是人嚟？嚇？Are you sure 是人嚟？是，有一間人哦，伊只是甲，because 逐逐暝是唔是人？你本是按呢款呢？是唔是人嚟？解咯。是啦，咱伊只是甲吼牽伊狗仔行了了，毋是干焦我的厝有狗吠呢喎，別人的厝阮對條吠喎。哦，是正人咧，at least。這人。啲12點幾拖狗出來行，伊真正閒。哦。你等等等下啊，點起啊嘛，貴啊，啊唔唔，你講今年特別你我要秒掉嘛？秒掉，你秒狗的聲。誒，很少你秒你狗的聲，你過我秒掉。啊，這秒你狗的聲。我無聊啊，你鬼我秒我的 Skype。你 Skype 你 Skype 會 dog mute 咧啊？嚇，我秒我的 Skype。我就係你秒你 Skype，我可以聽到你聲。哇！一點哦。 dog mute，等陣你咪齊講，咪齊講，不要緊，撳佢咪看時間，咪看時間嚟啊！你人咧水特別特別特別接就講，你咱等下講先正啦，咱等下講到對先正，這麼啊，等下講要緊你物件 message 過去，特別要緊要緊綁安全帶，若是講你當當今聽著這個 podcast 是到佇車裡聽，你要緊 make sure 哈，決定你逐逐人坐到佇車內面人有穿著安全帶，你換車較細緻淡薄。啊，若是講聽上好笑來講咧，就行去邊笑，共伊接掉。啥物件？就就講咩？了了，OK，來今年今年新正攏啊兔年吼有 decoration 攏看 supermarket 內面物件，敢若有係 rabbit rabbit 個了。 Yes. Bugs Bunny. 哈，Bugs Bunny。 Yeah. Bugs Bunny。 Bugs Bunny Chinese New Year。哦。了，等陣我看啊，今年咱攏看有有有啥物 special 啊？這個咱講者 rabbit 呐，rabbit 就是講，咱看幾年生日，人就做慶祝就伊伊伊個幾輪咯。啊，191903，1915，1927，1939，1951，1963，1975年，1987年，1999年，佮2011年，人個咧就是兔年的人咯。所以人今年是有一追攏有慶祝著女人的年的。成個我爸呢，王弟爸爸是是屬兔的嘛，女人呢，攏就就兩邊人有是屬兔的哦。無啊，佮咱小妹。無啊。攏佮咱小妹，咱未看。啊，我知我敢若知，我敢若知老狗，囝是屬老狗。對啦，我共你講，我共裝聲。哦，屬虎的人，南西南西屬虎，啊無無毛白咧？毛白。豆芽啊？屬豆芽啊？無啦，屬白。屬白。我屬白。哦，我想啥物豆芽？屬白。哦，白嘛是對對對，是四位四位子一年啊。啊，對。了閣有啊，哦，哈哈哈。這這個真的這叫啊，啊，閣有這這這這會講話，會話話？嗯。會話啥物？嚇？會話啥物？小樂啊？搞搞搞！是抄落嚟。我不如你哥，成啦，成。不要緊啊！我以為我係感情舊話是真係淺咩？我係落整，落整真係淺咩？Even though 頭一擺我對本嚟，本來嘅時買來揣我。色手。伊毋是色手，伊歹勢。哦，伊歹。伊會曉歹勢咩？會啊。我哋識講你有咩？係咪嘅講過？啊，無無白講過，一擺你先 break up 的嘛？哦，我唔知啲看到我講伊唔是我伊會歹勢咩？哦，伊會啊。有哈？有會話嘛嚇？嗯。嗯。嗯。佢你死有依個，我就是梗係曉，然後被打嘅。係咪事件啊？就是你嗱你講下咪？你嗱你講下咪？我哋決定掉，無聽到你嚟講下咪話 sorry。你話伊無心共人講，佢咪共伊講啊。唔是無心，人問我物件，我答人啫。啊，你答答答，咱咱咱來講，咱來講成啊啊，啷，我出去無講過，過一個男阿金佩無講你啥物個？哇！小何，小水，哈？小小小水雜某，小杜啊，小水雜某，小雜某，小杜。你感覺杜是第水啊？我 OK 杜某啊，杜某是隻水嗎？我來兩母的毋是咩？我是小牛啊。啊，對。哦，了。白老的。哦，你是吉大牛啊？哈。吉大水牛。毋是啦，是水牛。水牛啊，你想水牛的？你閣有，你閣有這個啊啊，蝦米你大背景？小雞。有做？大背景小雞。有叫？我無做。有叫有叫。無做無做。叫。有叫。我叫本，我叫本。好彩好彩。你曉叫？啊，這不要叫，叫叫來，按呢咯。哎，揣我我教。對啦，叫我你講起來。教你聽啊，老歲啊，教。欸，了了我啊，微微微微話我是想狗的，微微未怪伊厝那一隻這樣。嗯，伊厝只一隻狗。啊，了了了，當今咱咱看起我我未看啊，攏啊有有今年啦，攏有聽講成個電視機啊，有講講來運氣啊，啥物物件兔是有有啥物特別物件？無啊，miss 咗咯，miss 啊，去 check 看咯。啊，或者我同你講，係當一隻兔，有陣時講是啊，這個做做 partner 是較好。because 人講兔啦，真正 get 真正佮朋做朋友係咪伊正較隨和啊？係咪生肖咗？無可能係啱嘅，像我係生肖，佮佮兔袂啱嘅。羊佮豬，特別伊是講羊佮豬是啱。特別佮這啊雞就袂啱，佮鹿袂啱咯。嗯，是哦。特別佮佮牛，特別佮老狗咧？不是不是不是牛，別佮老狗 OK，特別 especially 咧特別好嘅是羊佮有羊啊咩？一出一個三四頭五零六羊。哦，誒，五零六抓七八八羊啊，八羊，七八羊啊。對，我肯定較少人是小羊的咯。較少人小羊啊！我講羊人無人生狗仔。八羊，七八八羊狗狗嘛吼。我無捌著咯，我朋友真的無叫小羊，我都講真的無。像我有影無本，我本是無羊的。哦耶！我較濟真的無。我真的是小羊。我我姨嘛小羊，妹妹。我媽嘛小羊，我。我係聽我我係孫啊，我係這查某，我係按怎講我姊的會會查某本是嚇，本是小羊的。哦，但面是是小誒，未對，哦對對，今年是今年毋是羊，今年是鼠，啊不，毋是鼠，兔。是老虎。兔兔兔。你攏著去鬼太歲哦，今年。過啥物？攏著鬼太歲哦。鬼太歲啥物來？鬼太歲啥物物件？我袂曉。較濟是上兔的人，較濟是彼年的。會啦。你講我聽下，我欲學。 OK，鬼太歲講成個個成我個兔小槍就特別貴咯。哦，鬼叫伊是叫做鬼咩？鬼太歲啊？啊，太歲太歲就關你阿弟啊，哦。總成老虎紅公啊，虎爺啊，咁物件咯。了了過過太歲啊！了攏就準備去過，成個成個今年是彼個啊兔年咧，兔真正旺啦，你說你是小雞啦，講你是做雞的人啦，成個成個。也是叫雞人啊！哈，去做雞是去叫雞人，特別去去行行太歲啊！行咩你講？有啦，較濟是較濟是兔年人就兔年人就去做太歲嘛。係咪講過南西講過一擺？啊，兔年較較濟毋是講。像我 normally 講，normally 我講虎年的人，就虎年彼年對虎無好的真奇怪，毋是咩？逐當可能嘛，只兔的年對兔的人無好，都犯太歲啊，對哦。哦哦哦。啊，可能嘛。做咩咧？可能？伊毋是講哦，伊毋是講哦，你是今年是兔，你是兔，了今年是兔年，了你大細，伊毋是按呢哦，伊是第歲看的哦。哦哦哦哦哦。多兵哦，做衰也記哦，多兵嘅，嗯。你你你攏去過太歲時是做啥物物件咧？就係我袂曉，我樣知咁樣意思。啊，你你 normally 你是你拜廟拜廟，了你你有會曉的人去朋友舉金紙啊，物去念念念予你咯。啊。啊，來看了啦，了這太歲啊，是我捌你講，真理頭腦，太歲毋是一新的尪公。伊是太歲是講是天位啊，伊有伊有十二个還是十四個尪公的啊？我清楚你這啊，得十二個還是十四？伊是伊是伊是 not set 了，十二個甲十四個，還是你你無清楚講到底是十二個還是十四？我我無清楚啦。伊 I think 伊伊較加過十二個，有可能是十四個還是36個，我袂記了。清楚你這。哇！你就死你㗎，你講做這。我我未我未特別啊！我我我我去揣邊個老師，邊揣一個。啊，誠舊的啊，中國的位養爺伊尪公入來啊，伊有下一身一身的太歲，逐逐个太歲有一個名的，太歲是啥一個 rank 呢？就伊一個一個啊咩啊，伊 title 呢叫做太歲，特別一無相名無相名的，所以 every year 無相的太歲啊啊，你就去揣咯，看他一個你衝了啊，伊是伊是人來個是啥物？伊是人來啊？是那新的位的的 general 來啊。哦，伊是新的大頭。伊是講伊伊設定是太，一個名叫做。對咯對咯。啊，無無無，太歲這名，太歲啊，一個 rank 啊，伊 rank 啊，伊伊個伊個 title 來爾。伊是 general 太叫對。伊是 general rank 啊，呢。啊是是。了嚇，你講。一逐日只予人還，伊逐日只予人還的哦，逐逐年不予人還掉。啊，做逐逐年。無相的太歲咯，伊無相太歲，了你你你想無相的的啊，若當的人伊還著啊 certain years 啊啥物咯，你應該是為了看的唐人的冊，毋知叫做通書的啊，啊，像我共你講的，你還是講伊是，let's say 咱講啊，今年兔年啦，咱講 let's say 講傷傷白啊，啥物人傷拄的人會會犯太歲啦，伊是真真正 general 爾咋，你真正曉去暗揣咧老老的人，曉看通書，伊共你講，哦，你出世幾點的，啊，你就是會犯著。了啊啊，了 on top that，你你你咱人會想哦，伊閣有分的嘛，又分啊物，又分茶，哈，鐵茶咪，今年今年的今年的兔年是鐵的鐵鐵兔，今年。哦哈，你人人看個共你講啊啊，你你馬咧是都是火的馬，你不要緊，你無事，你是土的馬哈，你就去去拜啊，款的物件咯。哦，欸，特別我閣我閣讀著啦，伊講伊會鐵吼，閣你你嘛是分著鐵咯，了伊鐵內面閣有分毋知咩黃色、白色佮金色的。哇，好個深好似。嚇了了你講，嚇了你了你去看啊你你較你較有經驗的人會伊分較 detail 來看啦，伊毋是講按呢款殺到共你馬就衰個了，按呢款啊，伊是講看你你是你茶馬還是鐵馬還是土馬、灰馬？啊，嗯，是咯是咯，嗯，了了啊，灰馬啦，等我看，我閣看過講啊，這个兔仔夠生，靠這夠生囝。嗯。了。 Playboy。嚇，play Playboy 夠生囝。 Playboy。 Yeah。 Playboy 應該是。因為因為這隻兔是養無一個 permanent 的 partner 的嘛。啊，對對對。這隻啦。嗯，有空就吐。你發 fit 啊！有空就吐哈，對，講到講到有空就吐嚇，拄拄好來兔年咯，就拄拄好咯。下個禮拜實拄拄係聽人講正三拜，嘛是拄拄好兔年咯。啊，是咯，有空就吐咯，對。哦哦，咦下佢就個 sound effect。咦下，這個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 。咁我，你你啷你啷？卜卜嘅咩？係咪卜卜？正三班唔是卜卜卜卜嘅咩？哦，卜卜，正卜卜啊，係啦，是啊，下禮拜到底嚟講，你啊，你差卜卜唔是正卜卜，差不多差卜卜，你別講差卜卜，即係咪正個我車？係啦係啦係啦。對對卜卜，卜卜我問正對嘅嚟數嘛，數數數股數股，唔係講下禮拜嚟講，下禮拜嚟講正卜卜。下禮拜對要見到對嚟邊嚟學嘅你聽我講正卜卜，係咪叫你講咩冇睇到講佢一擺？我驚啊！一禮拜未食半年，一禮拜未食，一禮拜未食未，做咩事咧？我俾單又聽下。啊啊！聽你正三拜嘛。哦。好好好。OK，去問數個，問佢數個幾人去，等陣等陣等陣。我等我等未去。哎呀，問出過，等陣等陣等下禮拜先，等陣。等等等個好，等一個月出嘅時間，加加加加少。我愛困咗咯。等陣正三擺個，等陣金配金配金配，你上看啦，你上到正三擺你就請你嘛，我知。正三擺。等等陣先知。我袂得閒咧，我就是愛靜啊，無點聲就使。我知，我對我對未講啊，對未講啊，咱就49分鐘啊嘛。49分鐘啊嘛。我一頭按都正三擺去啦。唔係，我要換 episode 先。我結果咧，誒，唔係諗晒咪個諗晒，等陣。精神擺無啦啦。可以得，唔係濕啊嗰啲，喲，啷講噶啦。啷隔了，啷隔了，你整固整固開工開工工啊，個了整固啊。喂，我個只骨咧好。等陣金配金，唔是金配啊，威娃娃，你吹掉係咪先正？誒，這托尼要講講哦。哦。嚇，先正。嗱，咁攏寫你今年嘅 lucky colour 較好啦。嚇，講下 lucky colour 啊，等陣等陣學啊啊，金佩講咧時，你個就會講下會話話，好你 research 嚇，講金佩。你記得會話話講先。哎呀，lucky colour 係咪？會話話講先啊。 OK，他們講了啦，我會走了。OK，2011年開始甲開工的這個忌日啊，就是好的日子啦，嗬。忌日按怎講啊？都好好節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 嚇。啊，2月6號禮拜，除了狗小狗的人，了2月7號拜一，啊，except for 小豬的人。嗯。了2月8號拜二呢是 except for 小兔的人。9號呢是 except for 小牛的人，但係意思講9、7，I mean 9號，敢若人會使開工，特別就是小牛的人。哦，袂使，袂使開工。哦，這這個。了2月12號是。無，2月9號是。9號拜三。2月12號。無得。無毛病，無毛病，伊是講開開工，唔是開卡了就。2月9號拜三。哦，我想到是講拜三啦。了2月12號咧是小是放小靈嘅咯，except 放小靈嘅。了14號是 except 放小白。2月16號咧是 except for 小 monkey 嘅小狗嘅。2月17號 except for 小雞。了2月18號是 except for 狗嘅，了2月20號是 except for 小豬嘅。哦，所以都都無無彼個小好人來食好咯，今年。啊。哦。誒，南西人好。南西人使昂。Actually 我諗落人白昂。嚇，actually 嚇，我是今日買開工就好咯，免做工。就頭事咯。我幾歡喜呢，12號才開工，因為工。12號講12。你看到頭家，你頭家笑下面，佮電視開工的嘛，較淨是頭家佮講家己，伊嘛都看 staff 的。係啦係啦。 unless 家己頭。對對對。了了。較淨是頭。咁配咁配咧，你講係咪食嘅？無個無相食嘅啊，先正。咁配上我唔係啊。哈！你走去整三擺啊？嗬。別單啊！係啊，你別當你整三擺啊。咁啊，這個呢，啊，一段啲 reconnect 掉。啊，微微話話咧，你個係咪物件要今年日子嘅人講，還是今年係今今年今年會使記備記係咪物件？嚇，咁配啲啊，咁配啲啊。今年生，今年上個愛生頭鏡好。好啊，生頭鏡就好啊。哦，唔係講無講無，我哋做緊我無啦。係咩意思？唔係唔係唔係，計講無，計講無，啊我哋做緊啊。哦，哦，你講錯，你講，你是有影咪咪咪咪咪做工對，就是啊，特別別見人講正上班嘛，肯定會真係做嘢啊。成套鏡真正好。無我見一個月咗，一個 info。乜你好啊？我我就2個月咗，2個月較咩變出來？較咩變？較咩變？較咩變？當佢當咱講了落了下禮拜，迄個話題較咩現時去變，拄好是 Valentine's Day 嘛，咱是講精神拜。咁配，但咁配你講係咪食無相？一邊做了一邊一邊講。係就啊，精神拜，精神拜，呢？哇你啊！咁配，我同你講啊，咁配就你到底嚟嘅，聽嚟先。對啊對啊，咁配啊咁配，我問你，你講新疆係咪無相食？哦，成大大年啊，本來你會 lucky color 呢款的嘛，你會生小啊，係咪食暗滷暗滷啊呢款的嘛？OK OK，你 lucky 食啊？哈對，小小桃咧，今年 lucky 食是紅色。哦。紅色有淡薄啥杜瓜紅啊呢款。哦，杜瓜較較深的紅啊，這是叫瓜紅。杜瓜紅哈了。有哦。了。哈，杜瓜紅。嗯。誒，了零嘅咧是青色。哦，零青。了。零是青色。了。了拽咧是灰灰色。哦。恢復色嘅鳳凰花桔按呢款咯。哦。南門仔食本會使。我南門仔食。鳳花桔啦。了。嗯。了過落來就是白。啊，白若是白是這個啊，無特白，啊無毛白。淺藍色。嗯。淺。 Baby blue。嗯，我。淺藍色嗰是上個有淡薄。灰啥淡薄銀色啊，反正灰灰色啊。哦，較細啊，你 Nissan Leaf 會食，Nissan Leaf 會食，會食。啊，我而家嚟做啲個。嗯，了，個咪個。小妖的是烏色喎。不要緊，你都無，你都都無人，都無人小妖的。無人小妖哦。無人小妖。欸，等陣，各位聽眾，各位聽眾，就是講你是想要，我叫叫啊，也叫你人去邊個福建度，講個朋友寫講我是想要，咱看看，咱看看這咁配會對你對毋對？無咩人想要的話講。毋是無咩人啦，我學等嘅覺得大我一年覺得我是想要。特別不見個啦去啊，失蹤個啦去啊。上個上個較少咯，像有個人講吼，上靈的真濟。恭喜發財，恭喜發財，直接來。少年的年啊，就真濟真濟囡仔出世啊，那款的咯。哦哦哦。有幾個有幾項幾若，啥零年是真濟囡仔，真濟學生的零。哈，這可能贏的咧是較少啊，那款咯。我毋知啊，捌我朋友啊，說法無人想贏的。欸，見人食是較食 lamb chop 的時候，人覺得食食覺得是會贏。好彩無人食 pork chop， pork chop 都實無去啊。是哦。呀，OK，你一就去講個咩食個，我冇聽到我個。來小狗的，小狗的。欸不不，你講小羊是烏色，小羊是烏色，小狗是白色，聽到？咱啊，這個六狗六狗囝白色。小狗的是白色，小雞，阿媽有人小雞，係咪小雞啊？這個啊，特別囝。啊。我是特別囝小雞啊。嗯。做雞。嗯。嗯，上嘅應該是愛較較重的紅色。嚇，琴時大媽個頭整自己上啊，大媽你講乜杜黃？較我較我杜紅咯，特別唔是薄薄的底咯。我哋走啊，威娃娃。唔是薄薄。威娃娃是小狗的吼。啊。啊對嚇。是哦，小狗，小狗是薄薄 color。OK。係咪 color？普基。普基 color 啊？白色。白色。我真係冇出聲去啊，對啊嚇。maybe 誒 OK，我走啦。等陣啊，因為我愛比我我去吹一間。喂，我你 send SMS 啊，還是還是 send message 啊？係咪嚟？你 SMS 還是 message 啊？SMS 好路加 send message 好路係咪清查咧？無 SMS 好啊，就是到底我 phone 裏 message 我到底只 i 到底這個 i Skype 喂。我 WhatsApp 好路啦。啊，WhatsApp 你未到底正帶咩？靠咩事？嚇，無我無我去講電話啫。哦，好，OK OK OK OK，WhatsApp 好啊，你嚇。嚇，你 after that 先我講嚇嚇，OK OK bye。你看你正上位不對嚟啊？冇咧，拜正冇啊，冇啊。冇啊，但你講了，你你落了解了，我個 Viber 咯。好，OK OK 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 bye。有是啊啊金佩，金佩你你講淡仔啊，這微微娃娃誒伊伊食是白色啊？唔是白色，是個誒成個人嘅 coffee color 啊，對咯，嘛白色咯，而家是自白色喎，伊個 B 白色咩？你叫白色咩？個 B color 唔是就冇成個白色，咱配色嘅啦，可能。乜事？白色。啊，別緊，自白色啦。你捌會講，我是唔是叫做裝啲寫有嘅？我唔知。阿咪咪叫我冇聽到。你叫？我講你捌會講，我是唔是叫裝啲寫？我叫裝啲。冇，我唔知，我唔捌看過集，我薄薄，所以我唔知。我唔捌看過。阿莊，你 search 看。來，小對。對對，我捌看過，我唔捌看過，哦，小杜啊嚇，但杜杜嘅色是冰色啊。小杜來，小杜咩色？冰色。小杜嘅是灰灰色。哦，啊，這 recycle 大媽冇恢復哦，大媽個白臉唔知是恢復啥物。今年先是恢復加加好哦。哦，係啦，是 actually 今年 fashion 乜上，今年是 fashion 嗰是 black 加 grey 加 duo 加了是 monotone 嘅。Anyway，較較較按怎講啊？較較我哎呀，算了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 ，來鳥厝的上半年是藍色，下半年是紅色。等下講福建話說啊，若是你是小厝的，你是你啊早半年呢，你好運的色是紅色啊，藍色。哦，藍色，了了下半年呢？紅色。哦，變藍變紅了，啊，你無講到我那個誒。你無啦，你無啦，來小牛的時，我是小藍趴。來了咯！啊，我sorry 講。小牛的，小牛的今年是暗有黃色，黃色的會使是黃啊、金啊、金啦、青果果啦、淡果果啊是有淡薄黃色系列的，反正是。金色的，可能蘇丹的色，嗯，阿公的色。啊，金色。嗯，係嘛？就話去買金色的銀沙雕。哦，你哦，哦，你小故事。你金的對你是金的對，你頭毛你係金去？袂使啦，係你太貴。我我諗買金色嘅。點解那麼是？我啦，特別驚你是紅色頭，咱做 Superman 嘛，紅色頭咱做外口啊。啊，對，穿紅色底褲做外口。做咩？係你做咩？Superman。 Superwoman 啊！哎，我就帶去買金色嘅啊，你看。金色底褲啊？嗯。還是藍面衫？買新正新正先買金色底褲啊，反到甲 Valentine's Day 時，才有才會變做金牌啊。金牌啊！欸，等陣金佩，金佩，你金牌是十一 carat 的金，入 4K 啊，你金。係咪入 4K 916的？哇！執金咩？執金咩？你必須金佩，你 underwire 是啥？來只只講，面衫位金做嘅啊。哦，立面衫話一是金做嘅，你講。未未係你冇 support，冇 support。金嘅真重嗰度。有你擺網嘛，俾等你被 support 掉一個落嘅吧，嗰間界。擺網。哇！咱講講到啲食，我聽我講好嘅食啊，這是叫。我一直嚟啊！嚇，講啊未，講了未好啊好。啊未個嚇，no no no，伊笑人嘅，人哋好嘅。嚇？白色。哦，白色啊。白色。白色啊！我講清白哦。我講清白。白衫白褲。白衫白褲最難忘你嗰套。白衫白褲。最難忘你嗰套白衫白褲。譚詠麟上身。噔噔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 噔，嘿，真強！噔噔噔。講講了，確定我甲人講係立春嘅物件。立春啥物事？立春，立春啊，立春。嚟講下，講下。春。會講了個嗎？小可閣有咧？講了啊！阿頂落初時候俾是你啊嘛，曉金配，金配落好時候俾是你啊。嚇，無啊，好是買一個啊。啊，OK OK，我講啊，我講立春嘅時間，咱咱知啥物是立春哦？未知。見兩個徛起來會點春啊！立春。你就是講，伊就是決定吼，彼個囡仔吼，你說講，彼個囡仔是立春過後出世的吼，伊就算啊，真正過後彼個禽獸咯。意思講啥？你說講，因為今年的立春是佇初二嘛。所以彼個囡仔吼，我毋知講無相的喎，我毋知講無相，我想講了是初一的喎。毋是的，特別廣府人成番算啦，廣府人其實較準成番算啦。伊愛算立春吼，伊較算彼個去落來彼個啊新的彼個禽獸的。像你說，像今年是初二嘛，立春佇，所以囡仔是彼個囡仔初一啦，出世啦，伊就是好的。哦。啊，就是講一人夾落的嘛，伊講，我毋知，我是神鳥，我毋知是啊，我毋知我是生肖蝦米的嘛。特別這人看面是按款看咯。南西我問你，伊是逐逐年是無相節，特別 within，逐逐年無相的，特別是 within 初二。伊是較濟是 within 就一個 range 嘛，伊無是講講啊啊，今年就是上好是到底啊啊6月，初三。唔會，伊總之是 around 新家的 one two weeks before after 按呢款爾。哦，one two weeks 咧濟啊，真差。啊，無啊，one two weeks 啊，有陣時啥啥時空。呢些是初二，唔是咩？係啦，這些是初二，你按怎個揣著 information，按怎個揣著立春？你你 online 啦，你你看 Google search 有嗎？你你寫啊立春時間哦，樣號碼你時間的咯。像今年吼是佇12點半，12點33分。哦。你立春就是12點33分初二。了閣有吼，伊有一個講，予你有鐳的咯，像就是講你佇立春彼日吼，伊有一個時間啊，你去 bank 入鐳。我今年我有啊，今年我有做，我做啊。要講我聽，愛愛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 。特別我捌你就是 online 隨便啲彼個時間，我捌你是聽 radio 啦，因為988有講的彼度，但是988還是讓 DJ 有講的啊，佮你講，OK，立春彼日幾點到幾點之間哦，你去入鐳，你入你你入無無管啊，你入10箍好，20箍好，總之你愛入你的鐳入去你戶口，你彼年你就是愛。我按怎入鐳，我會使用。我等入我我入鐳是用 PayPal 啦喎。啊，不要緊啦，啊，每個月有打電話去問啦，人講嘛，你啦。但我入鐳是，因為我用 PayPal，我用 check 嚟講係，我是用 PayPal 翕小影嘅，叫佢入的嘛，我免去辦嘅。哎，但是特別是我想講，你你你無轉來，你嘛叫馬來西亞朋友入你的 bank 的 account 咯。特別我這邊，我這邊咪是使，我這邊入這邊，嚇我攞嚟 account 嘛，所以我這邊 transfer 起來，這邊 transfer 起來，然後攞邊嘅喺度鐳哦。時間時間幫你咯。8塊88。啊，我鐳這幾個我 transfer 8塊88鐳過去，然後我發。啊，寫頂頂年吼是下晡3點到5、6點之間。哦，有一站的時間的嚇，我是想講請講話 one minute 呢。OK OK。我都就是啲除掉，你除掉你寫 email 好嘛？嗯？我若是除掉啊，伊寫 email 好嘛？共我講者。啊，哦，隨住我學到仔，放啲 Facebook 啊。伊是第幾節？你睇農曆看咯，農曆看。咩農曆？伊有時間呢喎，伊有時啊，我毋知按怎隨到這 info，但我 online 我隨袂著咯。我毋知攏去隨著個舊講。隨著個舊講 Facebook 會放啊。 I don't think 這10點12點半是彼個入鐳時間咯，伊敢若講這是立春時間爾，特別我隨袂著。春爾，唔知每下。我聽我媽咧講是春爾。啊，你每你嘛看因為我隨了頂年2010的吼，伊立春時間是早起6點嘛，特別頂年我會記我入鐳是下晡3點到6點之間咯，下晡嘛。伊特別攏會使攏攏3點鐘嘛，嘛點聲咯對。你知唔知？你鬥開手我入鐳，就是講你去，還是點聲的時候，隔了來去邊個福建度口面幫伊一訂廣告就乜是趁咯，成個入鐳款咯。啊，入鐳。對。你過記嚇，金配金配。你話我真啊。嚇。咁配做咩？你記住配學夜晚的。嚇，去去放晒，去放晒。去放晒先嚇。哎，使使使去放，去放啊！對啊，咱個精神牌啊，你對對啊就精神牌啊。OK OK OK。喂，使本成差唔多要出啦。係咧，咁配嘢放晒啊！了了，誒，了個有啊，但係你講出去，B B 娃娃其實係咩事？ B B 娃娃那個記個人講較早講，伊個人去 help 伊媽的入鐳。然後過後出來呢 accident，哦，別哈對，哦，對對對對對對對，我想對啊，袂使共人接的，OK，所以就我家己個人接個人的，好好好，攏攏若是共阮講嚇，特別攏啊對，你你是講攏攏袂使去我幫伊接予我，特別都毋是攏吼，攏是攏攏無出，攏無收，攏無出著鐳的，攏第一是伊人彼個彼個啊公司拍廣告的公司接我的地啊嘛。無的，你著欲家己去做的，因為人有敲電話去問彼個 DJ 甲了的。哦，著欲家己去接，特別攏若是我特別有鐳共趁接嘛，所以攏是廣告訂就當今去訂，真的是我共接，我 transfer 翻過去。訂你媽免本錢，佢就滾。我打手訂，特別達到看著廣告。嚇嚇咩嘅？無看著廣告誒。我打少看著啊，打少。伊咧伊伊變啥物空空啊？啊，啥？別你啊，你攞嘅彼個 info 爾咯，無無廣告，無 pop up 出來講。啊，南西啊，啲你 kurang berat badan 啊，咪貴咪貴咪骨頭嘅啊，嚇你就是廣告誒。嚇！我覺得 badan 你哋啊。嚇！你就是廣告嚟啦。你禁食啊，愛乾淨啊，除咗你時間啊。你去看，你當去，攏當去看看啊！這個本來學嘅大家朋友看看有看到咩廣告，等看。了了，但係那個有哪有哪講到這件事咧啊？檳榔福建，當佢我看到咱廣告無相嘅，咱咱是到外國的一個無相，到美國一個無相的。是咯，是咯。啊，了了了，你，欸，我這有我這 software。了了啊，攏是啊去下面啦嚇，但係點點，了是個個有人欲講，啥物啊？欲講啊，真正啊，伊是真愛穿紅內褲呀？我毋知哦，毋是博繳呢？博繳穿紅內褲。伊特別特別來多個口嘅咋？你我口你穿多個口嘅，啊，別穿到那邊呢。應該會背背背，Superman 啊，大啦大背， Superman，無無大啦，無大啦，拖刀布咩使？到底家只拖刀布？配大袂使啦，配大較較大條。買個立頭嘛個好。啊啦，欸，你搞啦，咱個面叫欲包槍先正，恭祝大家恭喜發財，平平安安駕車。啊，細字細字，平安平安，會記會記穿安全帶。咱講面夾包槍，各位特別嘉賓，希望是咪，還是咪咪社交，咪社交，因為我咪咪咪穿啊安全籠咯。啊對對，那是咪咪社交特別穿安全套。咪播咪播按呢字咯。唔使穿嘅你。哦，咪播按呢字啊，你講。唔使穿學生。啊。男使咪播按呢字哈。咪咪過節先食，博個。起笑起笑。我係啦，未先食就 start 博啊，博個博個先食了。是啊。一百六 start 有人。啊啊對對，你是十八，按怎講啊？人講咪十八教書啊，啥物啊？好啦。倒仔冇。 Hello。啊，OK，你咱咱咱嘅這啊，這攏下禮拜欲倒轉來聽我人講啊，前三擺嘅話題，你是下禮拜是哈你你就有 Valentine's Day 就下禮拜是。對，下禮拜是哈對，17、14號下禮拜咱是是 Valentine's Day，咱就講前三擺，所以希望咱各位聽眾會倒轉來邊咧福建就聽我人講前三擺話題啦嚇。當叫我欲走了，我欲共啊，我人嘅各位特別嘉賓講感謝人來做我特別嘉賓，一個有人嘅先正。恭喜發財！啊，紅包寄來，予我大大包，白包予我嚇，你就 search 我 email 問你 online@gmail.com 白包感謝。禮拜再見，拜拜，各位聽眾講拜拜。拜拜，拜拜。